กำลังจะย้ายไปอยู่ที่ออสเตรเลียเหมือนกันค่ะ จะต้องเป็นแม่บ้านเลี้ยงลูกเหมือนกัน แอบคิดอยู่เหมือนกันค่ะ ว่าจะสุขสบายเหมือนอยู่เมืองไทยไหมคะ เมืองไทยกับเมืองนอกก็ค่อนข้างที่จะแตกต่างกันนะคะ อยู่ไสก็ได้ค่ะทุกคน ว่าแต่เฮามีความสุขนะคะ ด้วยสภาพแวดล้อม แล้วก็ห่างไกลจากครอบครัว ห่างไกลจากเพื่อนฝูง หรือว่าสิ่งที่สภาพแวดล้อมที่เฮาเคยอยู่มานะคะ ความสุขสบายของคน หรือว่าความสบายใจของแต่ละคนมันก็บ่คือกันนะคะ ส่วนตัวแล้วนะคะ มาดามเพิร์ชค่อนข้างที่จะปรับตัวง่ายล่ะค่ะทุกคน อยู่ไสก็อยู่ได้นะคะ ส่วนตัวแล้วนะคะ แต่ว่าถือเอาลูกแล้วก็สามีเป็นหลักนะคะ มาดามเพิร์ชสุขใจที่ได้อยู่ออสเตรเลีย แล้วก็มีความสุขกับการเลี้ยงลูกดูแลสามีอยู่บ้านแบบนี้นะคะ ถามว่ามันสิสบายแบบเมืองไทยบ่ มาดามเพิร์ชบอกเลยนะคะ ชีวิตอยู่ต่างประเทศค่อนข้างที่จะต้องช่วยเหลือเจ้าของนะคะ สิ่งแรกที่คุณแม่ควรมีนะคะ ควรขับรถให้เป็นนะคะทุกคน ไปไสมาไสสิบ่ได้ลำบากนะคะ บ่ต้องรอสามีนะคะ ถ้าบ้านผู้ใดนะคะ ไกลจากซูเปอร์มาร์เก็ตนะคะ หรือว่าพาลูกไปหาหมอ หรือว่าพาลูกไปเล่นสนามเด็กเล่นก็บ่ต้องรอนะคะทุกคน เฮาไปเองได้นะคะ ถ้าผู้ใดขับรถเองบ่เป็นนะคะ ค่อนข้างที่จะลำบากแหน่จักหน่อย ไปไสมาไสเวลาฝนตกฝนเปียกลูกก็สิลำบากเนาะค่ะทุกคน อีกอย่างหนึ่งนะคะ อยู่นี่ค่าพี่เลี้ยงค่อนข้างที่จะแพงนะคะ หรือว่าค่าเดย์แคร์ค่อนข้างที่จะแพงล่ะค่ะทุกคน ถ้าสมมุติว่าเฮาอยากเอาลูกไปเข้าเดย์แคร์หรือเนอร์เซอรี่นะคะ ถ้าคุณแม่อยากไปทำงานนะคะ เลี้ยงลูกต่างแดนคนเดียวนี่มันบ่ธรรมดาเลยนะคะ ทั้งจะดูแลลูก ดูแลสามี เฮ็ดกับข้าว เฮ็ดอาหารนะคะ ค่อนข้างที่จะต้องใช้เวลาในการปรับตัวนะคะ บางรัฐอากาศก็ค่อนข้างหนาวนะคะ พวกเฮามาจากอากาศร้อนก็ค่อนข้างที่จะค่อยๆปรับตัวไปนะคะ อาหารการกิน ตอนนี้ร้านเอเชียนก็ค่อนข้างที่จะหลายนะคะ มีเงินก็ซื้อได้กิน อยากหยังก็ได้กินเบิดล่ะค่ะทุกคน ถ้าสิให้สุขสบายเหมือนอยู่เมืองไทย มาดามเพิร์ชบอกว่าเป็นไปได้ยากค่ะ แต่ว่าถ้าคุณมีเงิน คุณก็สามารถรังสรรค์ได้ทุกอย่างค่ะ โดยเฉพาะผู้ใดที่มีสามีซัพพอร์ตนะคะ หรือซ่อยเลี้ยงลูกนี่ก็จะเป็นการดีเลยค่ะ มาดามเพิร์ชว่าสังคมอยู่ออสเตรเลียเขาเอื้ออำนวยกับเด็ก แม่และเด็กเนาะค่ะทุกคน แล้วก็สภาพแวดล้อมทุกสิ่งทุกอย่างนะคะ ออสเตรเลียก็เหมาะนะคะ